ช่วงนี้เนาะจ้ะเนาะ ก็มีการดราม่ากันเกิดขึ้นในสะใภ้ตุรกีเนาะจ้ะเนาะ พี่วันก็มาเว้ามื้อนี้ก็สงสารทุกคนนะจ้ะ เป็นกลางให้กำลังใจทุกคน ที่จริงก็คนไทยคือกันเนาะจ้ะเนาะ บ่เป็นตาว่าให้กัน ก็อย่าว่าให้กัน ถ้าผู้ใดผิดก็ยอมรับผิดไป ผู้ใดถูกก็ยอมรับถูก เพราะหยังติจ้ะ ถ้าเกิดว่าผู้ใดคนใดที่บ่ทันได้สัญชาติตุรกี มันสิมีผลต่อวีซ่าของเฮาเด้อจ้ะ บางเทื่อน่ะ ถ้าเฮาได้ขึ้นโรงขึ้นศาล มีผลไปเบิดเลย เทิงสามีเฮานะจ้ะเนาะ เทิงสามีเฮา เทิงตัวเฮาเอง แต่ว่าส่วนตัวพี่วันนี่ก็บ่ทันได้คือกันล่ะจ้ะสัญชาติ แต่ว่าหยังติ สอบถามเพื่อนๆ เพิ่นที่เพิ่นได้สัญชาติมา บางเทื่อนั่น เฮาอาจสิขอสัญชาติบ่ได้เลย เฮาก็ต้องคือกลับประเทศไทย คืออยู่ตุรกีบ่ได้ก็มีเด้จ้ะ ถ้าเกิดมีเรื่องเนาะ แนะนำให้ ถ้าพออะลุ่มอล่วยกันได้ก็อะลุ่มอล่วยเด้อจ้ะเด้อ พอให้อภัยกันได้ก็ให้อภัยเนาะ เพราะว่าทุกสิ่งทุกอย่างมันก็มีผิดมีพลาดทุกคนล่ะ บ่มีผู้ใดดีทุกคนดอกจ้ะเนาะ บางเทื่อสิ่งที่เฮาบ่รู้ เฮาก็อย่าเว้านะจ้ะเนาะ เพราะว่ามันก็ต้องมีคนเพื่อนๆ ที่เพิ่นรู้ เพิ่นออกมาเตือน เฮาก็ต้องฟัง แต่ว่าถ้าเกิดว่าเรื่องด่ากัน ก็อย่าไปด่ากันเถาะจ้ะเนาะ อยู่บ่พอ 100 ปีดอกก็ตายหนีจากกัน มีหยังพออภัยให้กันได้ก็อภัยนะจ้ะ คนไทยในต่างแดนเนาะ อยู่ไผอยู่มัน อยู่เมาะๆ แมะๆ เนาะ แม่นบ่ อยู่เมาะๆ แมะๆ ภาษาอีสานลูกบ่ อยู่เมาะๆ แมะๆ อยู่กันแบบเพื่อนเพื่อนกัน อยู่กันแบบสามัคคีกันนะจ๊ะ เมาะๆ แมะๆ อยู่กันแบบดีๆ อยู่ไผอยู่มัน ทำมาหากินจั่งซี้แหมจ้ะ ตื่นขึ้นมากะ นั่นจ้ะ เฮ็ดคอนเทนต์เฮากะอย่าไปเฮ็ดเสียดสีกับคนอื่น อย่าไปเว้าให้คนอื่นทางลบนะจ๊ะเนาะ เฮาเฮ็ดคอนเทนต์เกี่ยวกับตัวเฮา ถ้าเฮารู้ เฮาจั่งมาตอบคำถามนะจ๊ะเนาะ ถ้าเฮาบ่รู้ เฮาก็บ่ต้องไปเว้า พี่วันก็เคยเจอมาแล้วนะจ๊ะเนาะ แต่ว่าส่วนมากพี่วันสิเจอที่ว่า เจ้าคือเฒ่าแท้ เจ้าคือดำแท้ เจ้าคือบ่งามแท้ ส่วนมากพี่วันสิเจอจั่งซี้นะจ๊ะเนาะ โอ้ย เรื่องของข้อยเนาะ ถ้าเฮาบ่มัก ผู้ใดมาคอมเมนต์เฮาเชิงลบ เฮาก็ลบออกไปเลยจ้ะ เฮาก็บล็อกออกไปเลย บ่ต้องไปสนใจ ใครนินทาถือว่าเสียงนกเสียงกานะจ๊ะเนาะ ผู้ใดเฮ็ดจั่งใดก็ได้จั่งซั้นนี่จ้ะ หัวใจเฮา หัวใจเฮา เฮารู้อยู่แล้วว่าผู้ใดเป็นจั่งใด ผู้ใดเป็นจั่งใด ตัวเจ้าของเป็นจั่งใดนะจ๊ะเนาะ ตัวเจ้าของเป็นจั่งใด ถ้าเกิดว่าสิ่งใดบ่ดี สิ่งใดที่สิให้โทษคนอื่น สิ่งใดที่เป็นพลังลบกับคนอื่น เฮาก็อย่าเอามาเว้ามาเฮ็ด เพราะว่าครีเอเตอร์เนี่ยนะจ๊ะเนาะ เฮาเปิดสาธารณะ มันได้ยินไปทั่วโลกจ้ะ เฮาเฮ็ดแต่สิ่งดีๆ เนาะจ้ะเนาะ เฮ็ดสิ่งดีๆ เฮ็ดกับสามีเฮา เฮ็ดทางตลก ไปเที่ยวนั่นเที่ยวนี่ รีวิวให้เบิ่ง ประเทศตุรกีเป็นจั่งใด โน่นนั่นนี่เนาะจ้ะเนาะ บ่ต้องไปหาดราม่าคนอื่นเนาะจ้ะเนาะ พี่วันนี่บ่ไปดราม่าคนอื่น เพราะว่าหยังติ พี่วันบ่มีเวลาสิไปดราม่าคนอื่น มีแต่คนอื่นมาดราม่านะจ๊ะเนาะ นั่นล่ะจ้ะ ฝากไว้ให้คิดเด้อจ้ะเด้อ คนไทยในต่างแดนทุกคน บ่ว่าประเทศใดนะจ๊ะ ฮักกันไว้ เวลาเกิดหยังเดือดร้อนสิได้ซ่อยเหลือกันเนาะจ้า